Lunch time, দুপুরের টাইম, খাওয়া দাওয়া করিয়া তবে আবার আমরা, এই, মাশাআল্লাহ, মাশাআল্লাহ, হ্যাঁ, দুইটা। প্রতি শনি এবং মঙ্গলবারে তিনটা মাছ মারছইন। এই বয়সো আলহামদুলিল্লাহ চাচা মাছ মারাত আইতা পারছইন। শত শত মাছ শিকারী অকল, অনেক মাছ শিকারী, যারা আইল হাওর, মৌলভীবাজার সদর উপজেলার সিকরাইল আইল হাওর। ভাই, এ তো মাছ দুইটা পাইছইন, এ? দেখো, আমরার এক ভাই। কোন শৌল মাছ নিবা ভাই? শৌল চেংড়া নি? সিলেটি চ্যানেল। তুমি ফলো পাইতে পারো নি? তুমি দেখাত আইছো। তুমি মারছো নি কই? হ্যাঁ? বহুত বড় মাছ মারছো, হ্যাঁ? ইটা কি জাত? ইটা রৌ। আর লগরটা? ইটা কোনানো মারছো? অনো নি না হগেলাত? অনো, হ্যাঁ? এই এলাকার নাম কিতা? এখানে যেখানে আইছি আমরা? বড্ডর। তোমরা পাইছইন তো দুইটা আপনে। অনেকে তো মাছ পাইছইন না এখন পর্যন্ত, বহুত জন আছইন এখনো যারা মাছ পাইছইন না। গোয়াল আপনে মারছইন নি? আপনে তো বহুত সফল দেখলাম, তিনটা পাইলিছইন, এ? অনেকে এখন পর্যন্ত পাইছইন না, দেখো কা ভাই তিনটা গোয়াল মারছইন। কিন্তু ফলো দি মারছে, আপনে মারছইন? কোন জায়গা তো আইছইন আপনে? আমি আইছি ভাই সরকার থেকে। সরকার বাজার তো আপনে আইছইন? মাশাআল্লাহ। আমরা গাড়ি রিজার্ভ করি আইছি। গাড়ি রিজার্ভ করি আইছইন। সরকার বাজার তো আইছইন এই ভাই মাছ ধরার লাগি। ভাই, এ তো বড় বড় দুইটা রৌ পাইছইন দেখি, হ্যাঁ? কোন জায়গা তো আইছইন ভাই? ইমাম বাজার তো নে। ইনো তো দেখি আমরা বিভিন্ন এলাকা তনে মানুষ আইছইন। ইমাম বাজার কেন যারা আইন সবই শৌখিন, ইনো আসলে কেউ প্রফেশনাল নায়, মাছ পাইলেও খুশি, না পাইলেও খুশি। মোটামুটি একটা উৎসব করিয়া মাছ মারা হয় প্রতি শনি এবং মঙ্গলবারে। আপনারা যদি কেউ এরকম আগ্রহী থাকেন মাছ মারাত আইতা পারেন শনি মঙ্গলবারে। এটা হচ্ছে গিয়া মৌলভীবাজার সদর উপজেলার সিকরাইল আইল হাওর এলাকা। সিকরাইল কোন জায়গা তো আইছইন আপনারা? গ্যাসনগর তো নয়, তো আমরা এক এলাকার মানুষ। হ্যাঁ। আবার আপনে পাইছইন নি? আপনে পাইছইন নি? সবাই পাইছইন। মোটামুটি তো বালা মাছ, 3-4 কেজি ওজনের মাছও পাওয়া যায়। হয়, গোয়াল, অনেক গোয়াল দেখছি আমরা পাইছইন। আমরা রনি সফল, সব কিছুর পরে আমরা রনি সফল, বিশাল একটা রৌ মাছ। বিশাল ওজনের একটা রৌ মাছ পাইছইন। কখন মারছইন নি? না, না, ওই যে নিচে একটা মাছ দেখ। হ্যাঁ? নিচে একটা মাছ দেখ। এটা কি জাত মাছ? মাছ আমরা দেখতাম পারলাম, সাধারণত এগুলা দেখা যায় না। একটু মাছটা, এটা কি জাত মাছ? হ্যাঁ? এটা কি জাত মাছ? খাওয়া। বিরল প্রজাতির একটা মাছ আমরা দেখতাম পারলাম। আমরা ভাইয়ে পাইছইন, একজন শিকারী ভাইয়ে। রৌ একটা। হ্যাঁ। রৌ চাইরটা। রৌ চাইরটা আর? আর গনিয়া একটা, খাংরা একটা। হ্যাঁ। শত শত শিকারী অকল একলগে নামছইন, মাছ মাররা, মাছ শিকার করার লাগি।